나왔네? 어떻게 30초 기다리고 30초 이후에 태그 나왔어요. 깜짝 놀랐어요. 마라 안녕. 컴온다. 마라 안녕야. 기모리요. 기모리? 언니 마타가 너무 애교가 많아가지고 그치? 알았죠? 엄마가 예뻐서 뽀뽀하는 거야 뭐야? 카메라 켰잖아. 카메라 봐. 다야. 그렇지. 안녕? 나는 마타야. 오랜만이야. 네버란도. 기마르. 기마르. 마타. 기마타 집중해. 랩 키고 있잖아. 그렇지. 네버랜드 안녕. 감기 걸렸어요. 물어보지 마세요. 괜찮아요. 감기 걸릴 수 있잖아. 마다 가만히 있죠. 언니 마다. 야, 진정해. 우아하게. 알았지? 우아하게. 왜 뽀뽀 안 하냐? 그렇지. 응? 가서 물어. 가. 필요 없어. 가. 강아지는 항상 연기하고 있어요. 어두워? 어쩔 수 없어. 저변 오늘 날씨가 쌀쌀하네요. Hello， 怎么生病了？感冒，不是生病，是感冒。很暗吗？很暗吗？어두워？ 많이 어두워요? 근데 오늘 이런 컨셉 갈 거예요. 방금 우기에 초반 산호 가는데 지금 집에 도착했어요. 그래서 집에 와서 좀 잘까 말까 생각했는데 라이브 켰어요. 좀 더 버티고 자려고. 아니면 지금 자면 또 애매한 시간 일어나고 애매한 시간 자고 반복되고 힘들어요. 마타. 기말해? 뒤에가 좀 어먼친달라서 네. 안 보여줄게요. 后面有点乱，所以就不让你们看后面。它还是很干净的，就是怕你们要求很高。代言的包真的很好看，是人好看，是包好看，请讲清楚。没有啊，包真的好看，包真的好看。我声音真的很性感呢。Robin 妹，请大家多支持 Robin 妹。一直流鼻涕。要有气泡音了吗？这个梗要玩多久？到底要玩多久？会不会很暗啊？算了，随便。马塔，
맡아요. 기 맡아요. 살짝. 맡아 이리 와. 이리. 맡아. 이리 와. 이리 와. 그렇지. 이리. 그렇지. 엄마다. 기마다. 이제 방에 있어요. 방에 있어요. 제 방.不要是吸鼻子啊，擤鼻涕。我知道现在没有卫生纸，卫生纸在后面，我觉得很远，我要走3步，真的很远。比赛很严重。去拿一下，还是你帮我拿？어두워도 예쁘다. 잠깐만 휴지 가지러 올게요. 근데 의자는 움직이면 안 돼요. 왜냐면 뒤에 나올 수 있으니까. 살살 맡아. 살살 기마타. 여기 있을 거야? 여기 있을 거야? 너 할 수 있어? 믿을 수 있어? 기마타. 말해. 못하면 못한다고 얘기해. 시간 낭비하지 말고. 내려. 호준아, 不要动，大家不要动，大家不要动。不行，不行。我가려야 돼요. 맡아 뿅! 맡아. 왔어. 오케이.可以在那边擤鼻涕吗？好，试一下啦。好歹我也是大咪。再一次，不要那么急。급해. 그래. 하하. 살짝 기다려요. 살짝. 됐어요. 네? 우기 방금 무대 너무 멋있어요. 너무 우기답게 나왔어요. 근데 엄청 신기한 거 제가 리허설 때도 봤는데 지켜봤는데
리허설 때 뭔가 잘하는데 에너지가 없어. 그냥 딱 우리 네버랑도 들어올 때 딱 처음 녹화할 때 느낌 완전 달랐어. 역시 진짜 라이브 키면 안 된다. 어떻게 그렇게 자연스럽게 하지? 이거? 진짜 오랜만에 켰는데 이런 짤이 나오고 싶지 않거든. 나오지 마세요. 나오지 마세요. 아이디 다 저장해 놔 거예요. 우리명 신고 당해요. 最近不能跟他们太熟，太熟就是有这情况出现。马他好了，要干嘛？一直抓马他。妈妈在直播，在工作。怎样？找娃娃是不是？一整天都知道娃玩。要是不是？不要是不是？生气是不是？你看我这样丢，然后，那是宋雨琦吗？是宋雨琦来的吗？是我们 슈퍼스타宋雨琦吗？ 우기 왔나? 얘 우기인가? 초대할 수 있을까? Giant? 怎么又刚好嘛？他在说你刚好看我直播。哎，马特，인사해。马特인사。우린 Giant。안녕 Giant。마타 기마타 기마타. 마타야, 오늘 마타 내가 아침에 나갔을 때 마타가 문 앞에까지 인사해줬는데, 그치? 그래서 마타 데리러 갈까 말까 고민했는데 매니저 왔으니까 그냥 바로 나갔어요. 마타야, 우기 기억나? 우기 솔로 냈어요. 마타야, 마타 출연해야 되는데 한번 출연시켜요. 우기씨 들었어요? 한번 출연시켜요. 뭐야 어디쇼? 뭐야 방에 있어요. 얼마 전에 털 빠지고 있어서 내 방 금지입니다. 근데 방금 내 침대에 올라왔어. 마타야, 기마타 귀엽지마. 我看一下多可爱，来下来。好的，你要是有点太高了，下来一点，下来一点就好，一点就好。OK。然后他看我，我是你妈，不要害羞。马塔，기마타，什么意思？这个手是什么意思？马塔，啵。马塔呀。자. OK。连麦，这可以连麦吗？这个有这么先进吗？就算它可以连麦，我也不知道怎么连。
我的 tour，还没有哦。啊，no no no。想想啊，有什么东西可以跟你们分享啊？자, 어제부터 제가 눈의 여왕 보고 있어요. 2회까지 봤어요. 이 조명 어때? 자,来个灯吧。啊，太好了！我有电脑，我开电脑不就好了？为什么荧幕开不了 ？OK。파란색 조명은 초록색. 어떻게 초록색? 도와주는 거야 뭐야? 怎么会是这个颜色？好了，有正常颜色 ，OK。想顺便开一个晚宴，好不好？好。来看看留言，take 볼게요。 2회까지 봤어요.介绍一下电脑，这电脑是那个我们服装的哥哥，他那个推荐我，因为他那个很懂电子产品上的，然后他就那个帮我下单这样子，然后我去结账，然后我到来之前我都不知道他到底长什么样子，但他其实他外表没有我很喜欢，但好像听说是电竞选手用的电脑，我拿到我想说。我是被骗。我讲过是不是？讲过不能讲一次是不是？管。
真的别管哎、手链看看啊，这个手链是我们Dora 小姐，Dora 小姐她就我那时候回家的时候，然后她就推荐我去配一个能量的手巾，能量的手环这样子，然后她自己有戴，然后她推荐我，然后说就是反正她就是能量水晶的手链，然后我就去配，你知道我为什么感冒吗？因为我那天晚上，我没有，昨天晚上，我把这拿掉睡觉，结果我今天早上就感冒了。真的不要这样子哎、真的不要我开始戴之后就离不开它哎、我现在如果不戴它，我就会遇到一些很讨厌的事情跟一些怪事，然后就害我不得不相信说，这个它真的有能量。对啊，这好像上面也放，这好像一个，但它，因为这个好像黑，好了，其实我不是专业，我不能介绍什么，那反正这好像是什么，反正在外会就是比较幸运一点的这样子，是那种，然后好像这有一个黑黑的这个小石头，它是那个是干嘛的？啊，挡煞，保平安，好像是，好像是都很好的意思啊，所以我就配这个样子，然后还不错。然后因为我最近比较，也不是对，蛮相信水晶会有能量，所以我就也买了几个水晶，要介绍给你们吗？托里有托，一个 Energy 托 Crystal。介绍吧，有啊，但他在后面，那应该这样走过去差不多4步。刚刚我走过去这边比较近3步，4步我觉得 too over，真的走不起。听个歌啊！但是这个好像要连耳机。我想这个电脑我真的前几天我研究超久，因为我想要连蓝牙的，就这个电脑它是不能连蓝牙的，它一定要 USB。就我研究了它3小时，研究到后面是执念呢，是我知道就算不行，我还是要找到我就是执念。然后后来我就太生气，我打给我朋友，然后朋友也不上网帮我查，反正不行。然后我就说怎么可能不行？电脑怎么现在这个时代怎么可能这个电脑不行？然后后来我就叫我妹过来，因为我妹现在在韩国，然后她就过来，还没她自己过来这样子，然后她帮我弄，然后她也差不多弄了2小时，然后才发现是 USB 这样子。我去连接一下，但是要打，不然没看到，不然看到后面。我期待了吧哟！我是 OPPO。来，听个歌，听首歌。最近喜欢听，把它不要打屁股。
最近哦，最近因为我回家的时候跟有朋友他说他没有看过《铁达尼号》泰坦尼克，然后我说你没有看就不要当我朋友。我说这部电影你没看过？他跟我说没有，然后我就我真的硬生生我就陪他看了3小时4小时，我重看。你必须得看。一旦들려요？이 안에 있었는데. 왜? 왜 또 없는 거야? (什么意思？我暂停，我没有按到播放，是吗？那还是没声音啊。你们有听到声音吗？是我没听到还是？它本来会出来啊。3시간만 기다려주세요. 等我3小时。2小时，今天2小时。什么意思？스피커 맞잖아. 마이크. 그니까 이거 소리 있는데 근데 왜 음악이 없지? 응? 응? 됐어. 왜 안 되는 거예요? 왜 안 되는 거예요? 到底为什么不行啊？这个，我这电脑我研究好久，我真的会生气。当然有噔噔的声音啊，但为什么音乐是放不出来的耶？马探，算了，好，都不要听音乐啊，都不要听音乐啊！我有 iPad， 我有 iPad。我们就可以那个连蓝牙儿。
啊，我有 iPad。人就是要动一下脑筋，办法不是办法都是有的，办法都是人想出来的。 방법은 사람 찾는 거야. 아이패드 있잖아 우리. 왜 블루투스도 안 되는 거예요? 왜 이렇게 안 되는 거 많아? 잠깐만. 기다려요. 가려.马他，不要给我转椅子哦。马他가만히 있어. 가만히 있어.知不知道？这首歌最近在听，经典啊，经典啊。我想说。真是太感动了，我只能说，雨琦他终于 solo 了，我等很久。看到我的成员们梦想成真的样子，真的是。妹妹们，不哭，早上坚强，不哭，不哭，可以再给我强烈一点，来。우리 우기가 드디어 솔로했어요. 감동이 받았어. 너무 뿌듯해서 그래. 우기야 잘하자. 하고 싶은 거 다 해. 好收，好了啦，演。왜 울어요? 눈물의 영화 많이 봐서 그래.让我感伤一下，让 F 人感伤一下。
我们一起来享受这首歌。给你们自己的时间，好不好？我的直播是很 free 的，给你们想哭就哭，想怎么样就想怎么样。意思就是说给我自己的空间，给我空间，我想干嘛就干嘛。네버랜드 너무 웃겨. 슈아야 잘하고 있어. 네버랜드까지? 감정적이네요. 好了啦 됐어요. 자 다음 다음은요. 요즘好，这边手就好。太近了啦。됐어。小狗，等一下看到你会笑。马他，一路啊，马他，我看你有没有笑，来，我看你会不会笑。你过来嘛。그렇지。마다도 왔다. 뭐해? 왜 이렇게 바빠? 마다래. 我们来跟네버랜드聊天嘛，好吗？不要一直动，一直动。不要一直按到。马他 solo 了吗？啊？马他？不要听，马他不要听啊！不要听人类讲一些有的没的。马他觉得妈妈很凶，不，怎么可能？哇，鼻涕差点流下来。刷好漂亮哦！要 solo 也是我们哈哭。我只能说，咱们马上比较漂亮吧？哈哭是帅的。我们是走美丽路线，我们马他是走美丽路线。마타는 아름다고 이쁘고 우아하고 그지? 봐봐.马达好吃，完了不要理他，不要听，都不要听，不要看，不要人类哦。
你不要理解他们，没事。这样不要理解他们，奇奇怪怪。对不对？我没得，我没得。哎呀，什么？好啦，拜拜，走喽，안녕，갈게。 也需要得，走的问号，怎么了？不然用跑的吗？可以用跑的吗？886 886 88 88 안녕 갈게. 다 인사해. 갈게요. 네, 갈게요. 네, 갈게요. 여러분 새해 복 많이 받으세요. 빠빠빠빠빠빠 뽀뽀뽀뽀뽀. 안녕. 갈게. 알았어.